52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. 2023 ވަނަ އަހަރު ބޭއްވި ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރެއްވުމަށްފަހު، އިންތިޚާބީ ރައީސްގެ ގޮތުގަ ހުންނަވައިގެން، އަދި އޭގެ ކުރިން ކެމްޕޭން ދުވަސްވަރު އެމަނިކުފާނު ވިދާޅުވަމުން ގެންދެވީ، ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު ގެންގުޅުއްވާނީ ދިވެހި ގައުމުގެ މިނިވަންކަމާ، ސިޔާދަތު ދަމަހައްޓާ، ދިވެހިންގެ މަސްލަހަތު ހިމާޔަތްކުރާނެ ސިޔާސަތުތަކެއްގެ މައްޗަށް ކަމަށް. އެމަނިކުފާނުގެ ސަރުކާރެއްގަ ބޭރުގެ ގައުމުތަކާ ގުޅުން ބަދަހި ކުރައްވާއިރު ކުރިއަށް ނެރުއްވާނީ، ދިވެހި ގައުމުގެ މަސްލަހަތު އިސްކުރާ ސިޔާސަތެއް ކަމުގަ ވެސް ވިދާޅުވި. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައްޔިތުންގެ ވޯޓަކުން އިންތިޚާބު ކުރުމާއެކު، ބޭރުގެ މީޑިއާތަކުން އެމަނިކުފާނު ސިފަކުރީ، ޗައިނާޔާ ގާތް، އިންޑިއާޔާ ދެކޮޅު ރައީސެއްގެ ގޮތުގަ. އެކަމަށް އޭރުވެސް ރައްދު ދެއްވާ ވިދާޅުވީ، އެމަނިކުފާނު ހުންނަވާނީ ޕްރޯ މޯލްޑިވްސް ސިޔާސަތުގެ މަތީގަ ކަމަށް. ދިވެހި ސަރުކާރުގެ ސިޔާސަތު ބިނާވާންވާނީ ދިވެހި ރައްޔިތުންނަށް އެންމެ މަސްލަހަތު ހުރި ގޮތުގެ މައްޗަށް. އަޅުގަނޑަކީ ދިވެއްސެއް. އަޅުގަނޑަށް ދިވެހި ރައްޔިތުން އަންނަނީ ލިސްޓުގެ އެއްވަނަޔަށް، ފުރަތަމަޔަށް. އެހެން ގައުމެއްގެ ބަޔަކު އަންނާނީ އޭގެ ފަހަތަށް. އަޅުގަނޑު ގައުމުތަކާ ރަޙްމަތްތެރިވާނަން. ހަތުރުވެރިކަމެއް، ހަސަދަވެރިކަމެއް ނުބާއްވާނަން. އަވަށްޓެރިންނާ ދުރު ހިސާބުތަކުގެ ގައުމުތަކަށް ވެސް އިޙްތިރާމް ކުރާނަން. އެކަމަކު، އަޅުގަނޑު އަބަދުވެސް ދިވެހި ރައްޔިތުންގެ މިނިވަންކަމާ ސިޔާދަތީ ރަތްރޮނގު ފިސާރި ފަލަކޮށް ދަމާނަން. އެއީ ކޮންމެ ގައުމެއްގާވެސް އޮންނާނެ ރަތްރޮނގެއް، އޮންނަން ވާނެވެސް ރަތްރޮނގެއް. އެހެން ގައުމުތަކުގެ މިނިވަންކަމާ ސިޔާދަތީ ރަތްރޮނގަށް ދިވެހި ދައުލަތުން ފުރިހަމަ އިޙްތިރާމް ކުރާނެ. ދިވެހި ދައުލަތުގެ ރަތްރޮނގަށްވެސް އެ ހައްގު އޮންނަން ވާނެ. އެކަމުގަ ކުޑައެއް ބޮޑެއް، ގާތެއް ދުރެއް ތަފާތުވެގެން ނުވާނެ. އެ އިޙްތިރާމް ލިބެންޖެހޭނެ. އިރާދަކުރެއްވިއްޔާ އެ ހައްގު ނިގުޅައިގަންނާކަށް އަޅުގަނޑު ފުރުސަތެއް ނުދޭނަން. މިއީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހި ޒަޢާމަތާ ހަވާލުވެވަޑައިގެން ގައުމާ މުޚާޠަބު ކުރައްވާ ދެއްވި ފުރަތަމަ ތަޤްރީރުގަ އެމަނިކުފާނުގެ ޚާރިޖީ ސިޔާސަތު ހާމަކުރައްވާ، ގައުމުތަކާއެކު ގުޅުން ބާއްވާނެ ގޮތް ހާމަކުރެއްވުމުގެ ގޮތުން ދެއްކެވި ވާހަކަފުޅު. މިކަމުން ވެސް ޔަގީންވީ، ކެމްޕޭންގެ ދުވަސްވަރު އެމަނިކުފާނު ވިދާޅުވަމުން ގެންދެވި ވާހަކަފުޅުގެ މަތީގަ ދެމިހުންނަވާނެކަން. ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެވަޑައިގެން އެންމެ ފުރަތަމަވެސް ރަސްމީ ދަތުރުފުޅެއް ކުރެއްވީ ތުރުކީ ވިލާތަށް. އެއަށްފަހު ޗައިނާޔަށާ އަދި އިންޑިއާއަށްވެސް ސަރުކާރުގެ ފުރަތަމަ އަހަރުގެ ތެރޭގަ އެމަނިކުފާނު ވަނީ މުހިއްމު ދަތުރުފުޅުތަކެއް ކުރައްވާފަ. ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ހިސާބުން ވެސް އެންމެ ބޮޑަށް ދެކެވުނީ ރާއްޖެއާ އިންޑިއާގެ ގުޅުން ހީނަރުވަމުންދާކަމުގެ ވާހަކަ. އެހެންނަމަވެސް މަންޒަރު ފެނިގެންދިޔައީ ތަފާތު ގޮތަކަށް. ރައީސް ވައުދުވެވަޑައިގެންނެވި ގޮތަށް އިންޑިއާ ސިފައިން ރާއްޖޭން ފޮނުވާލުމަށް ކުރެއްވި މަސައްކަތުން 2023 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 1 ވަނަ ދުވަހު ޔޫއޭއީގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއާ އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ބޭއްވި ބައްދަލުކުރެއްވުމުގަވެސް ރާއްޖެއާ އިންޑިއާއާ ދެމެދު އޮންނަ ގުޅުން އިތުރަށް ބަދަހިކުރުމަށް މަސައްކަތްކުރުމަށްޓަކާ ކޯ ގްރޫޕެއް އެކުލަވާލަން ނިންމެވި. އަދި އެ ގްރޫޕް މެދުވެރިކޮށް ރާއްޖޭގަ ތިބި އިންޑިއާ ސިފައިން އަނބުރާ ގެންދިއުމަށް ޓައިމްލައިނެއް އެކުލަވާލެވި ކުރެވުނު މަސައްކަތުން މޭ މަހުގެ 10 ވަނަ ދުވަހުގެ ނިޔަލަށް ރާއްޖޭގަ ތިބި ހުރިހާ އިންޑިއާ ސިފައިން އަނބުރާ ގެންދިއުމަށް އެއްބަސްވެ އެކަން ވަނީ ތަންފީޒުކޮށްފަ. މޭ މަހުގެ ކުރީކޮޅު އޭރު ޚާރިޖީ ވަޒީރުކަމުގެ މަގާމުގަ ހުންނެވި މޫސާ ޒަމީރު އިންޑިއާއަށް ކުރެއްވި ފުރަތަމަ ބައިލެޓްރަލް ދަތުރުފުޅާއެކު ދެގައުމުގެ ޚާރިޖީ ވަޒީރުން ބޭއްވި މަޝްވަރާތަކުން މުހިއްމު ނިންމުންތަކެއް ވަނީ ނިންމާފަ. ޚާރިޖީ ވަޒީރު ވިދާޅުވެފަ ވަނީ އެ ދަތުރުފުޅުގެ ސަބަބުން ދެގައުމުގެ ގުޅުން އިތުރަށް ބަދަހިވެ ކުރިއެރުންތަކެއް ލިބިފަވާ ކަމަށް. އަދިވެސް ރާއްޖެ ދިމާވާ ކަންކަމުގަ އަޅުގަނޑުމެންނަށް އިންޑިއާގެ އެހީތެރިކަން ލިބޭނެ ކަމާ ދޭތެރޭ އެއްވެސް ޝައްކެއް ނުކުރަން. އަޅުގަނޑު ކޮށްފަ މިއާ ދަތުރުގަ އަޅުގަނޑަށް ވަރަށް ހޫނު މަރުހަބާ ވިދާޅުވި އިންޑިއާ ސަރުކާރު ފަރާތުން. އެއް އަހަރުގެ މުއްދަތުގެ ތެރޭގަ ޚާއްޞަ ދެ ދަތުރުފުޅެއް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އިންޑިއާއަށް ކުރައްވާފަ. އޭގެ ތެރެއިން ވެސް އޮކްޓޫބަރު މަހުގެ ތެރޭގަ އިންޑިއާގެ ރައީސް ދުރުޕަތީ މުރްމޫގެ ޚާއްޞަ ދައުވަތަކަށް އެ ގައުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރެއްވި ފުރަމާނަ ދަތުރުފުޅާއެކު ދެގައުމުގެ ގުޅުން ވަނީ އިތުރު ހަރުފަތަކަށް ގޮސްފަ. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އިންޑިއާގެ ރައީސް ދުރުޕަތީ މުރްމޫއާ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީއާ ބައްދަލުކުރައްވާފަ. We are fully committed to strengthening our cooperation with India across a broad spectrum of areas, including high-level exchanges that foster deeper understanding and friendship between our nations. A democratic, prosperous, and a resilient Maldives is important for peace and stability in the Indian Ocean region. And India is an important partner in the maritime security domain due to our geographical proximity. The ties between the Maldives and India are centuries old, as evident throughout our histories. Next year, we will be marking the 60th anniversary of the establishment of formal diplomatic relations between our two countries. އަދި ދިވެހިރާއްޖެއާ އިންޑިއާއާ ދެމެދު މުހިއްމު މަޝްވަރާތައް ކުރިއަށްގެންދަވާ މުހިއްމު ދާއިރާތަކުން އެއްބަސްވުންތަކެއްގަ ވަނީ ސޮއިކުރައްވާފަ. އެގޮތުން ރާއްޖެއާ އިންޑިއާ ދެމެދު ގާއިމްކުރެވުނު ކަރަންސީ ސްވޮޕް އެގްރިމެންޓް ހިމެނޭހެން އެކި ދާއިރާތަކުން ގުޅުން ބަދަހިކުރުމަށް ފަސް އެއްބަސްވުމެއްގަ ސޮއިކުރެވިގެންދިޔަ. ރައީސުލްޖުމްހޫރިއްޔާ އިންޑިއާ ކުރެއްވި މި ދަތުރުފުޅުގަ ވަނީ އިންޑިއާގެ ދިއްލީ، އާގަރާ، މުމްބާއީ އަދި ބެންގަލޫރަށް ވަޑައިގެންފަ. އަދި އެތަންތަނުގަ މުހިއްމު ބައްދަލުވުންތަކާ ވިޔަފާރީގެ ފޯރަމްތައް ރާއްޖެއިން ބާއްވާފަވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން އެމަނިކުފާނު ވަނީ ވަކި ގައުމެއް ތަފާތު ކުރުމެއް ނެތި، ރާއްޖެއަށް މުހިއްމުވާ ގިނަ ގައުމުތަކާ ގާތް ގުޅުމެއް މިވީ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ގާއިމް ކުރައްވާފަ. އެގޮތުން އިންޑިއާ، ޗައިނާ، ސައުދީ އަރަބިއާގެ އިތުރުން ތުރުކީއާއެކުވެސް ގާތް ގުޅުމެއް ވަނީ އުފައްދާފަ. މަލްޓިލޭޓަރަލް ފޯރަމްތަކުގަ ރާއްޖެއިން އަޑުއުފުލުން. ބައިނަލްއަގްވާމީ މައިދާނުގަ ރާއްޖެއިން އެންމެ ގިނައިން އަޑުއުފުލާފަ ވަނީ ފަލަސްތީނުގެ މައްސަލަތަކާ ގުޅޭގޮތުން އަދި ފަލަސްތީނު ރައްޔިތުންގެ ހައްގުގަ. ޚާއްޞަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގަންނަވާ ބޭރުގެ ގިނަ ފޯރަމްތަކުގަ ރާއްޖޭގެ ފަރާތުން ވަނީ ފަލަސްތީނުގެ ރައްޔިތުންނަށް ޚާއްޞަކޮށް، ފަހުގެ ތާރީޚުގަ ޣައްޒާގެ ރައްޔިތުންނަށް ދެމުންގެންދާ ލާއިންސާނީ އަމަލުތައް ވަގުތުން ހުއްޓާލުމަށް ގޮވާލާ އަޑުއުފުލާފަވޭ. އެކުވެރި ދައުލަތްތަކުގެ އާއްމު މަޖިލީހުގެ 79 ވަނަ ސެޝަންގަ ތަގުރީރު ކުރައްވަމުން ރައީސް ވަނީ ގާނޫނުގެ ވެރިކަން ނެގެހެއްޓުމުގެ މުހިއްމުކަން ފާހަގަކުރައްވާ، އަލިފްދާލުގެ ފުރިހަމަ މެމްބަރުކަން ފަލަސްތީނަށް ދިނުމަށް ގޮވާލައްވާފަ. އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ 79 ވަނަ ސެޝަންގެ ހަވާސާގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފަލަސްތީނުގެ ރައީސް ޑޮކްޓަރ މަޙްމޫދު ޢައްބާސާ ބައްދަލުކުރައްވާފަވާއިރު، އެ ބައްދަލުކުރުމުގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހަނގުރާމަ ހުއްޓާލުމަށް ގޮވާލަނީ އަޅުގަނޑުމެންނަކީވެސް އިންސާނުން ކަމަށް ވީތީ ކަމަށް ވިދާޅުވެ، ބައިނަލްއަޤްވާމީ މުޖުތަމަޢަށް ވަރުގަދަ މެސެޖެއް ދެއްވާފަ. ގާނޫނުގެ ވެރިކަން ނެގެހެއްޓުމުގެ މުހިއްމުކަން ފާހަގަކުރައްވާ އަލިފްދާލުގެ ފުރިހަމަ މެމްބަރުކަން ފަލަސްތީނަށް ދިނުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގޮވާލެއްވި. We also believe that violation of a right by any country, large or small, rich or poor, with powerful friends or not, must not be tolerated. This is why the ongoing massacre, the genocide by Israel in Gaza, is a travesty of justice and the international system. The repeated destruction of homes, hospitals, schools, humanitarian infrastructure, the repeated cycles of killing of men, women, children, babies, thousands upon thousands. The world is struggling to process the deaths of so many civilians in Gaza, and now Israel raids Lebanon, claiming hundreds more civilian lives there. Their cries haunt anyone with humanity. Their tears bitter our conscience. Israel's targeting of journalists, the eyes and ears of humanity, the killing of journalists, Palestinian journalists, Lebanese journalists, Al Jazeera journalists, the closure of Al Jazeera offices. How can we interpret this as anything other than brutal attempts to prevent the world from knowing about the crimes taking place? Israel must be held accountable for these acts of terrorism, for these violations of international law and UN resolutions. We must accept a sovereign and independent Palestinian state on the pre-1967 borders, with East Jerusalem as its capital. ބައިނަލްއަޤްވާމީ މައިދާނުގަ ދިވެހިރާއްޖޭގެ ބައިވެރިވުން އިތުރުކުރުން. މިގޮތުން މިވީ މުއްދަތުގެ ތެރޭގަ ބާއްވާފަވާ ކޮޕްގެ ދެ ސަމިޓްގަ ރާއްޖެއިން ވަނީ ބައިވެރިވެފަ. 2023 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ ޔުނައިޓެޑް އަރަބް އެމިރޭޓްސްގަ ބޭއްވި ކޮޕް 28 ސަމިޓުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ ދިވެހިރާއްޖޭގެ މަތީ ފަންތީގެ ވަފްދެއް ވަނީ ބައިވެރިވެފަ. މި ސަމިޓުގަ ތަގްރީރު ކުރައްވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ސަރުކާރުގެ އަމާޒަކީ ރާއްޖޭގަ ބޭނުންކުރާ ކަރަންޓުގެ 33 އިންސައްތަ އުފެއްދޭނެ އިއާދަކުރަނިވި ހަކަތައިގެ ނިޒާމެއް 5 އަހަރުގެ ތެރޭގަ ގާއިމް ކުރުން ކަމަށް ވިދާޅުވެފަ. އަދި ދުނިޔެ ހޫނުވާ މިންވަރު 1.5 ޑިގްރީގަ ހިފެހެއްޓުމަށް ކަނޑައަޅާފަވާ އަމާޒަށް ވާސިލު ވާނެ ގޮތަށް ކަންކަން އިސްލާހުކޮށް، މޫސުމަށް އަންނަ ބަދަލުތަކުން ލިބޭ ގެއްލުންތަކުން އަރައިގަތުމަށް ކުރާ ހޭދަ އިތުރުކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ގޮވާލެއްވި. I took office as President of the Maldives just 15 days ago, promising to protect our national interests, promising a prosperous future for every Maldivian, a promise I intend to do everything in my power to keep. I did so knowing there are things beyond the control of my small nation. One such issue is climate change. On behalf of our people, allow me to outline our expectations for COP28. First, the global stocktake must commit to a plan that corrects our course towards a 1.5 degree pathway in line with the Paris Agreement. It must be based on equity and the best available resources, best available science, and it must inform the next set of more ambitious NDCs. Second, we must close the climate finance gap. We've been repeating this message every year, yet we are still far from reaching this goal. We need new, adequate, and predictable finance for ambitious climate action with priority for adaptation. The global financial architecture also needs a major overhaul. In a world where the climate is changing faster than ever, we cannot wait to overcome red tape, to prove bankability, to demonstrate viability. Accessibility must be improved, and assessment criteria must be revised. And finally, I'm delighted by the decision taken yesterday to operationalize the Loss and Damage Fund. I thank our host, the UAE, for leading the way and other countries following suit in making substantial pledges to the fund. I'm confident many more will follow suit. In our island nation, every coral, every grain of sand, every fish, and every palm tree carry value. Their loss is a loss to our economy, for our country. We need habitable ecosystems to support our lives and livelihoods, to rebuild them from rapid and slow onset events that damage them. We hope the fund will be fit for purpose and easily accessible to those who need the most. Mr. President, responding to your call for greater mitigation ambition, my government aims to install renewable energy systems that can meet 33% of the country's electricity demand in the next 5 years. Currently, it stands at just 4%. To achieve that, we aim to raise at least 600 million US dollars. We could do that only with your support. Building resilience of our islands is a priority. As such, we pledge to embark on a 5 million tree project across the country. Mr. President, as a father, I have a responsibility to my children, to their future. As a leader, I have a responsibility to my people. And as a global citizen, I have a responsibility to my planet, as do all of you. Let us ensure that our deliberations and our actions lead to concrete outcomes that allows us to fulfill our responsibilities for people and for the planet, for our children and their children after them. Let us secure a brighter future for all of us. މި ސަމިޓް ވެގެންދިޔައީ ރާއްޖޭގެ ދެމެހެއްޓެނިވި ތަރައްގީއަށް ރާވާފައިވާ ކަންކަމާ ގުޅޭ މައުލޫމާތު ބައިނަލްއަޤްވާމީ މައިދާނުގަ ހިއްސާކުރުމަށް ލިބިގެންދިޔަ މުހިއްމު ފުރުސަތަކަށް. ހަތަރުވަނަ ސިޑްސްގަ ބައިވެރިވެ ރާއްޖެއިން އަދާކޮށްފައިވާ ދައުރު. މިއަހަރުގެ މޭ މަހު ކުރިއަށްދިޔަ ސިޑްސް މަހާސިންތާ ކުރިއަށްދިޔައީ ކެރީބިއަންގެ ގައުމެއްކަމަށްވާ އެންޓިގާ އެންޑް ބާބިއުޑާގަ މޭ މަހުގެ 27 ވަނަ ދުވަހުން ފެށިގެން 30 ވަނަ ދުވަހުގެ ނިޔަލަށް. ރާއްޖޭގެ ފަރާތުން މި ކޮންފަރެންސްގަ މަތީ ފަންތީގެ ވަފްދެއް ބައިވެރިވަޑައިގެންނެވިއިރު، ވަފުދުގެ އެންމެ އިސް ވެރިޔަކަށް ހުންނެވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މީގެ ކުރިން ބޭއްވި ސިޑްސް މަހާސިންތާތަކުގަ ރާއްޖޭގެ ވެރިން ބައިވެރިވަޑައިގެންނެވި ނަމަވެސް، އާއްމުގޮތެއްގަ ފެންނަނީ އެންމެ ބަޔާނެއް އިއްވާ މަންޒަރު. ނަމަވެސް މިފަހަރުގެ ސިޑްސްގަ އެ މަންޒަރު ވަނީ ބަދަލުވެފަ. މި މަހާސިންތާގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ރާއްޖޭގެ ފަރާތުން ހަތް ބަޔާނެއް އިއްވަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ ބަޔާންތަކުގަ ތަރައްގީ ހާސިލްކުރުމަށް ރާއްޖެއާ ކުދި ޖަޒީރާ ގައުމުތަކަށް ދިމާވެފަވާ ދަތިތަކާ، އެ ދަތިތައް ހައްލުކުރެވެން ހުރި ގޮތްތަކާ، އެކަންކަން ހާސިލްކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ތަފްސީލީ ގޮތެއްގަ ވިދާޅުވެ ދެއްވި. As small island development states, we know all too well the feeling of being helpless, being vulnerable, feeling like the international system does not care about us. Let us express our collective solidarity with the people of Palestine. Mr. President, I wish to thank you and the people and the government of Antigua and Barbuda for the warm Caribbean hospitality. We feel very much at home. The International Summit on SIDS in Barbados in 1994 adopted the first program of action for SIDS. And today, we gather to adopt the fourth such program. 30 years is not a short time. And it begs the question, What have we achieved over the past 30 years? Poverty still exists. The climate crisis is devastating. The natural environment is dying. External debt is rising. Injustice and inequality are rampant. We are losing faith and hope in the global mechanisms. I could go on and on. I took office as President of the Maldives last November, and perhaps my novelty allows me to say this. I believe it is time that SIDS start believing in their own ability to navigate the perils of development. Our vulnerabilities should not be our downfall. They should be our armor, our rallying call. At the same time, we will continue to look to the international community, not to dictate us, but for support. ސިޑްސް ކޮންފަރެންސަކީ މުހިއްމު ގިނަ ކަންތައްތަކެއް ރާއްޖެއަށް ހާސިލް ކުރެވުނު ކޮންފަރެންސަކަށްވާއިރު، މުއްސަނދި ބަހުސްތަކެއް ކުރިއަށްދިޔަ ސިޑްސްގެ ޕްލެނަރީ ސެޝަންގެ ރިޔާސަތު ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަނީ ބަލަހައްޓަވާފަ. ކޮޕް 29ގަވެސް ރާއްޖޭން ބައިވެރިވެ މުހިއްމު ތަގްރީރުތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. އެގޮތުން ކޮޕް 29ގެ ޕްލެނަރީގަ ރާއްޖޭގެ ގައުމީ ބަޔާން އިއްވަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ހަގީގީ މިންގަނޑާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކްލައިމެޓް ފައިނޭންސިންގެ އާ ލަނޑުދަނޑިއެއް ކަނޑައެޅުން މުހިއްމުކަމާ، އެ އެހީ ބޭނުންވަނީ ބިލިއަނުން ނޫންކަން ފާހަގަކުރައްވާ، އެހީ ބޭނުންވަނީ ޓްރިލިއަނުން ކަމަށް ވިދާޅުވެފަ. މި ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މޫސުމަށް އަންނަ ނޭދެވޭ ބަދަލުތަކުން އަރައިގަތުމަށާ، މޫސުމަށް އަންނަ ބަދަލުތައް ކުޑަކުރުމަށާ، ގެއްލުންތަކާ ހިރާސްތަކަށް ހައްލު ހޯދާދިނުމަށް ދޭ ބައިނަލްއަޤްވާމީ މާލީ އެހީގެ ވައުދުތައް އިތުރުކުރެއްވުމަށް ގޮވާލައްވާފަ. އަދި ހަމައެހެންމެ ތަރައްގީވަމުން އަންނަ ކުދި ޖަޒީރާ ޤައުމުތަކުން މޫސުމީ ބަދަލުތަކާ ގުޅޭ ލަނޑުދަނޑިތައް ހާސިލްކުރާ މިންވަރަކުން ދަރަނި މާފުކޮށްދިނުން މުހިއްމު ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވިދާޅުވެފަވޭ. ރައީސް ވިދާޅުވެފަ ވަނީ މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން ރާއްޖެ ފަދަ ކުދި ޖަޒީރާ ގައުމުތަކުގެ ތަރައްގީއަށް ވަރަށް ބޮޑު އަސަރެއް ކުރާ ކަމަށް. We recently launched our energy policy and roadmap, green initiatives to strengthen food security and affordable housing, and economic diversification through expanding port services, special economic zones, in addition to new development banking, unlocking new investment opportunities. We will soon unveil our 20-year vision, the blueprint for a sustainable, climate-resilient, developed nation by 2040. Mr. President, it is the lack of finance that inhibits our ambitions, which is why this COP, the finance COP, we need to deliver. The new climate finance goal must reflect the true scale of the climate crisis. The need is in trillions, not billions. It must consider the special circumstances of small island developing states. It must include adaptation, mitigation, and loss and damage, and increase contributions to it. As we approach the next round of nationally determined contributions, developed nations must increase their ambition to close the emissions and finance gap and align with the 1.5 degree goal. Mr. President, as we look around the globe, we see funds flowing freely to wage war, but scrutinized when it's for climate adaptation. We need to reprioritize, revise the international financial system. We must choose the path that changes lives, not the climate. My delegation here is determined that the finance goal should be scored right here in Azerbaijan. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކާއެކު ބޭރު ދުނިޔޭގަ ރާއްޖެއިން ތަމްސީލް ކުރަމުންދާ ކަންކަމުގަ އިސް ދައުރެއް އަދާކުރުމުގެ ފުރުސަތު ރާއްޖެއަށް ފަހިވެފަވާކަމަށް މިހާރުގެ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް ވަނީ ވިދާޅުވެފަ. މި ނޮވެމްބަރު މަހުގެ ތެރޭގަ ސައުދީ އަރަބިއްޔާގަ ބޭއްވި އަރަބި އިސްލާމީ ގައުމުތަކުގެ ސަމިޓާ އަޒަރބައިޖާނުގަ ބޭއްވި ކޮޕް 29 ސަމިޓުގަ ބައިވެރިވަޑައިގެން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އަދާކުރެއްވި އިސް ދައުރު ޚާރިޖީ ވަޒީރު ވަނީ ފާހަގަކުރައްވާފަ. އަޅުގަނޑުމެންނަށް ހާސިލު ކުރެވުނު ކަމަކީ އަބަދުވެސް ރާއްޖެއަކީ ވަރަށް މަދު ހާލަތެއްގަ ނޫނިއްޔާ ފަލަސްތީނުގެ އެ ކޯޒަށް ނޫނިއްޔާ ފަލަސްތީނުގެ މިނިވަންކަމަށް ވަކާލަތު ކުރާ ޤައުމެއް. އެ ސަމިޓްގެ ތެރޭގަ އެންމެ ހަރުއަޑުން، އެންމެ ވަރުގަދަޔަށް އެ ވާހަކަ ވިދާޅުވި އެއްބޭފުޅަކީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ. މި އޭގެ ނަތީޖާއަކީ މި ހަމަ ސަމިޓް ނިމުނު ތަނާ ފަލަސްތީނުގެ ރައީސް ވަޑައިގެން، ރައީސާ ބައްދާލައްވާފަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރެއްވި ރައީސްގެ އެ ސްޓޭންޑާ، ޚާއްޞަކޮށް ޖެނެރަލް އެސެމްބްލީގަ އެމަނިކުފާނު ދެއްކެވި ވާހަކަފުޅުތަކާ ގުޅިގެން ފަލަސްތީނާ ގުޅޭ ގޮތުން. އެހެމަ މީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މި ފަލަސްތީނުގެ ރައްޔިތުންނަށްޓަކާ ރާއްޖެ މިކުރަމުންދާ މަސައްކަތްތައް އަނެއްކާ އިތުރު ހަރުފަތަކަށް ގެންދެވުނު ބައްދަލުވުމަކަށް މި ބައްދަލުވުން ވެގެން މިދިޔައީ. ދެން މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން، ސައުދީ ސަރުކާރުގެ ފަރާތުން މިފަދަ ސަމިޓެއް ބާއްވާ ދިވެހި ކޮންޓިންޖެންޓަށް ޚާއްޞަ ގޮތެއްގައި އެ އަދާކޮށްދެއްވި މެހްމާންދާރީއަށް ވެސް. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެންނަށް މި ހާސިލު ކުރެވުނީ އިސްލާމީ ޤައުމުތަކުގެ މެދުގަ ކުރިން ރާއްޖޭގަ މިއޮތް ގުޅުން އިތުރަށް ވަރުގަދަވަމުންދާ ކަމުގެ ހެކިތައް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ. އެގޮތުން ވަރަށް ގިނަ ޤައުމުތަކުގެ ވެރިންނަށް ރައީސާ ބައްދަލު ކުރެވި ވަނީ، އެކްސްޗޭންޖަސް މިދެންނެވި ވާހަކަފުޅު ދެކެވިފަ، ޚާއްޞަކޮށް ސަމިޓްގެ ހަވާސާގެ ތެރޭގަ. އެހެންވީމަ، އިސްލާމީ ޤައުމުތަކުގެ މެދުގަ މިއޮންނަ ގުޅުމުގެ ތެރެއިން ރާއްޖެއާ ގާތްކަން އިރާދަކުރެއްވިއްޔާ މި ސަމިޓުގެ ތެރެއިން އިތުރަށް އުފެދިގެން ދިޔަކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ކޮޕް 29އަކީ ތިމާވެއްޓާ ގުޅޭ ގޮތުން ދުނިޔޭގަ ބޭއްވޭ އެންމެ ފުޅާ، އެންމެ ބޮޑު ބައްދަލުވުން. ރާއްޖޭގެ ފަރާތުން ސަމިޓް ލީޑް ކުރެއްވީ ރައީސް ޑޮކްޓަރ މުއިއްޒު. އެމަނިކުފާނު ވަޑައިގެން ރާއްޖޭގެ ހާލަތާ ތިމާވެށީގެ ގޮތުން ރާއްޖެއަށް ކުރިމަތިވާ ގޮންޖެހުންތަކުގެ ވާހަކަތައް ވަރަށް ތަފްސީލްކޮށް އެމަނިކުފާނު ވިދާޅުވެދެއްވި. އަދި އޭގެ އިތުރުން އެމަނިކުފާނު ވަކާލާތު ކުރެއްވި އެއްކަމަކީ، ރާއްޖެއަށް މީގެ ކުރިން، މިހާރު މި ރާއްޖެއަކީ ތަރައްޤީވަމުން އަންނަ ގައުމެއް. ކުރީގަ އެއްކަލަ ފަޤީރު ގައުމަކުން ގްރެޖުއޭޓްވެ ތަރައްޤީވަމުން އަންނަ ގައުމަކަށް މި އައުމުގަ ރާއްޖެ ލިބެމުންދިޔަ ވަރަށް ގިނަ އެހީތައް ވަނީ ކެނޑިގެން ގޮއްސަ. މި ރައީސް ވަރަށް ބޮޑަށް ވަކާލާތު ކުރެއްވި ރާއްޖޭގެ މި ނުރައްކާތެރިކަން، ތިމާވެށީ ގޮތުން މި ދިމާވެފައިވާ ނުރައްކާތެރިކަމަކީ، ރާއްޖޭގެ ސަބަބުން ދިމާވެފަ އޮތް ކަމެއް ނޫންކަން. އެހެން ބައެއް ގައުމުތަކުން، އެ ގައުމުތަކުގެ ތަރައްޤީއަށް ކުރެވޭ މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން ދުނިޔެ ހޫނުވުމާ، ލޮނުގަނޑު ބޮޑުވުމާ، އަދި އެކި އެކި ދިމަދިމާތަކުގަ މިހުރި އައިސް ވިރިގެން، މިދަނީ ސްނޯ ވިރިގެން، މި ފެންގަނޑު ބޮޑުވުމާ، މި ހުރިހާ ކަމެއް މި ދިމާވެގެން މިދަނީ. އެހެންވީމަ، ރާއްޖޭގެ މި ވަލްނަރަބިލިޓީ އަކީ ކޮންމެ ގޮތަކަސް ވެސް މި މުޅި ދުނިޔެއިން ބަލާގަންނަ އެއްޗެއްކަން ޔޫއެންގެ ޖެނެރަލް އެސެމްބްލީން ފާސްކޮށްފަ މި ވަލްނަރަބިލިޓީ އިންޑެކްސުން އެބަ ފާހަގަވެގެންދޭ. ދުނިޔޭގެ ދެވަނައަށް އެންމެ ހާލަތު ގޯސް އެއް ގައުމުގެ ގޮތުގަ ރާއްޖެ މިއޮތީ މި އެކި ކާރިސާތަކަށް ބަލާއިރު ފާހަގަކޮށްފަ މިއޮތީ. ދެވަނައަށް ވެސް މިއޮންނަނީ އެންމެ މަތީގަ މިއޮތީ ޔަމަން. ޔަމަންއަކީ މޭންމޭޑް ނޫނިއްޔާ ހަނގުރާމައިގެ ސަބަބުން އެންމެ ނުރައްކާތެރި ގައުމެއް ގޮތުގަ ވެފަ އޮތް ގައުމު. އެކަމް ރާއްޖެއަކީ ޤުދުރަތީ ގޮތުން ދިމާވެފަ މިވާ ކަންތައްތަކުގެ ސަބަބުން ނުރައްކާތެރި ހާލަތަކަށް ވެއްޓިފަ އޮތް ގައުމެއް ގޮތުގަ މިއޮތީ ޔޫއެންނުން ބަލާގެންފަ. މިކަން ރައީސް ވަނީ ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާ. އެހެން ރާއްޖެއަށް އެހީތެރިވުމުގަ، އެހީ ދިނުމުގަ، ޚާއްޞަ ގޮތެއްގަ މިކަންކަމަކީ ރިޢާޔަތް ކުރެވެން ޖެހޭނެ ކަންތައްތަކެއްކަން، ފައިނޭންސަށް އެކްސެސް ވުމުގަ ރިޢާޔަތް ކުރެވެން ޖެހޭނެ ކަންތައްތަކެއްކަން، ރާއްޖެއަކީ މިހާރުވެސް ލީޑް ރޯލް ކުޅެމުންދާ ގައުމެއްކަން ދުނިޔޭގެ ވަރަށް ގިނަ ގައުމުތަކުން ބަލާގެން، ޚާއްޞަކޮށް ކުދި ގައުމުތަކުގެ، ޖަޒީރާ ގައުމުތަކުގެ ބައްދަލުވުންތަކުގަ ލީޑް ރޯލް އަދާކުރެއްވި ބޭފުޅަކީ ރައީސް. އޭގެ ތެރޭގަ ޔޫއެންގެ ސެކްރެޓަރީ ޖެނެރަލް ރޭ ބޭއްވި ބައެއް ބައްދަލުވުންތައް ވެސް ހިމެނޭ. ރާއްޖެ އޮތީ ލީޑް ރޯލް ދީފަ. އަދި ރާއްޖޭގެ ސިގްނިފިކަންސް ނޫނިއްޔާ ރާއްޖެއަށް އެ ބައްދަލުވުންތަކުގަ ދޭ މަޤާމް ވަރަށް ފުޅާކޮށް ދީފަ އޮތްތަން އަޅުމެންނަށް ފެނިގެން ދިޔައީ. އެހެމަ އަޅުމެންނަށް ފާހަގަ ކުރެވިގެން ދިޔަ ރާއްޖޭގެ ތިމާވެށީގެ ނާޒުކުކަން ވަރަށް ބޮޑަށް މި އަޅުމެންނަށް ރައީސް ވަނީ ދުނިޔެއަށް ހާމަކޮށްދެއްވާފަ. މިދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާއާ ޚާރިޖީ ވަޒީރު ރާއްޖެއާ ރާއްޖޭން ބޭރަށް ކުރެއްވި މުހިއްމު ދަތުރުފުޅުތަކުގެ އިތުރުން، ބޭރުގެ އިސް ފަރާތްތަކުން ރާއްޖެއަށްވެސް މުހިއްމު ދަތުރުފުޅުތަކެއް ކުރައްވާފަވޭ. ވޭތުވެދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ރައީސްގެ ޚާރިޖީ ސިޔާސަތު ތަންފީޒުކުރުމަށާ، ބައިނަލްއަޤްވާމީ މައިދާނުގަ ރާއްޖޭން ކުރި މަސައްކަތްތަކުގަ އެންމެ ބުރަކޮށް މަސައްކަތްކޮށްފަ ވަނީ ޚާރިޖީ ވުޒާރާއިން. ރާއްޖެއާ ގައުމުތަކާއެކު އޮންނަ ގުޅުން ބަދަހިކުރުމަށާ އެހީ ހޯދުމުގެ އިތުރުން، ބޭރު ދުނިޔޭގަ ރާއްޖޭން ވަކާލާތުކުރާ ކަންކަމުގަ ސަރުކާރުގެ ސްޓޭންޑާ އެއްގޮތަށް ހަރަކާތްތެރިވީ ޚާރިޖީ ވުޒާރާއިން. އެގޮތުން ބޭރު ގައުމުތަކުގަ ތިބި މިޝަންތަކުގެ މަސައްކަތްތަކާއެކު ޚާރިޖީ ވަޒީރުކަމުގަ ކުރިން ހުންނެވި މޫސާ ޒަމީރާ އަދި މިހާރުގެ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް ވަނީ މުހިއްމު ދަތުރުފުޅުތަކެއް އެކި ގައުމުތަކަށް ކުރައްވާ، ބޭރުގެ ގައުމުތަކާއެކު އޮންނަ ގުޅުން ވަރުގަދަ ކުރެވުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާފަ. އެގޮތުން މުހިއްމު ދަތުރުފުޅުތައް ކުރެއްވި ބައެއް ގައުމުތަކުގެ ތެރޭގަ ޔޫއޭއީ، އިންޑިއާ، ޤަތަރު، ސްރީލަންކާ، އެމެރިކާ، ސައުދި އަރަބިއްޔާ، ޗައިނާ އަދި ބަހްރައިންއާ އަޒަރބައިޖާން ހިމެނޭ.